ఇంకా ఇక్కడ రావా. కళ్యాణంలో పాల్గొనే దంపతులు దయచేసి త్వరగా కళ్యాణ వేదిక పైకి రావాలి. కళ్యాణంలో పాల్గొవాల్సిన దంపతులు దయచేసి కళ్యాణ వేదిక పైకి రావాలి త్వరగా. బెస్ట్. హలో. కళ్యాణంలో పాల్గొనే దంపతులకి ఎవరైనా ఉంటే దయచేసి వేదిక పైకి రావాలి. కళ్యాణ మహోత్సవం మరికొద్ది క్షణాల్లోనే ప్రారంభమవుతుంది. కాబట్టి ప్రతి ఒక్కరూ, భక్త మహాశయులు, కళ్యాణంలో పాల్గొనే దంపతులు త్వరగా కళ్యాణ వేదికపైకి వచ్చినట్టయితే స్వామివారి యొక్క కళ్యాణ మహోత్సవము మరికొద్ది క్షణాల్లోనే ప్రారంభించడం జరుగుతుంది. జై శ్రీమన్నారాయణ. జై శ్రీమన్నారాయణ. బాజాపల్లి కళ్యాణ మహోత్సవం ప్రారంభమవుతుంది. ఇంకెవరైనా దంపతులు, కళ్యాణంలో పాల్గొనే భక్తులు త్వరగా కళ్యాణ వేదిక పైకి రావాలి. కళ్యాణ మహోత్సవం ప్రారంభమవుతుంది. उसको साइड में बिठाओ, इधर बैठ। हाँ, यहाँ पे बैठे थे, ऊपर आके। नहीं, ऐसे नहीं बैठते। ప్రణయ్, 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 అగరత్తులు పట్టుకురా, అగరత్తులు, దీపం. లైవ్ వస్తుంది ఫేస్బుక్లో, ఫేస్బుక్లో లైవ్ వస్తుంది. ఫేస్బుక్లో లైవ్ వస్తుంది వీడియో, ఫేస్బుక్లో లైవ్ వస్తుంది, ఫేస్బుక్లో లైవ్ వస్తుంది. వెయిట్ వెయిట్ మేడం, ప్రణయ్. హలో. ఓం అయం ముహూర్త శుభముహూర్తో అస్తు. ఓం నమః సదసే, నమః సదస్పదే, నమః పురోగాణాం చక్షుదే, నమో దివే, నమః పృథివ్యే, సప్రదమాం మే గోపాయ ఏష సభ్యాసభాసనః తానింద్రియావద కురో సర్వమాయుర్వాసనా. సర్వేభ్యः శ్రీవైష్ణవేభ్యः మహాభాగవతేభ్యः ఇది నమస్కారం కుర్యాత్. అందరూ నమస్కారం చేసుకోండి. అశేషే హే పరిషత్ భగవత్పాదమూలే మయా సమర్పితాం ఇమాం సౌదర్యే నిశ్చింతలమి దక్షిణా విభజ్యేతస్య అత్రోపవిష్టానాం ఏతేషాం భగవద్భాగవతः ఆచార్యాణాం సన్నిధौ విజ్ఞాపనం మయా క్రియతే. క్రియమాణం విజ్ఞాపనం అవధానేన శ్రూయతాం. అస్య శ్రీ భగవతో దేవదేవోత్తమస్య శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య దేవదేవస్య జగత్కుటుంబినः జగద్రక్షణార్థమౌలిహేతస్య శ్రీ భూమిలా సమేత శ్రీ చెన్నకేశవ స్వామినः పాంచానిక మహోత్సవే అద్య తృతీయ దివసే ఆరాధనాంగం శ్రీ చెన్నకేశవ స్వామినः తిరుకల్యాణ మహోత్సవం కర్తుం క్రియమాణస్య, అందరూ కూడా మమ అనుకోవాలి. యోగ్యతా సిద్ధిరస్తు, భవంతో మహాంతో అనుగృహ్ణంతు, యోగ్యతా సిద్ధిరస్తు. తైరన గృహీత్వా స్వాసనే ఉపవిశ్యాః. ఓం మమాగ్నే వచ్చో విహవే స్వస్తు వయం త్వేందానా సర్వం కుషేమా మహ్యన్నవంతాం ప్రతిదస్రదస్రద్వయాధ్యక్షేణ ప్రదనాదిదేమా. దేవావిహవే సంతు సర్వ ఇంద్రావంతో మరుతో విష్ణురగ్నిः. అంతరిక్షమరుగోభవత్సమజ్ఞం వాదఃపరదాం కామే అస్మిన్. దేవాచవినమాయజంతాం మయ్యాశీరస్తు మయి దేవహూతిः. పూర్వేరిషాస్యామదనువాసు వీరాः. అప్యయజంతు మమయాని హవ్యాగోతి సత్యామనసో మే అస్తు. ఏనోహానిగామృతమర్చనాహం విశ్వే దేవాసో అదీవోదతా మే. దేవీషడుర్వీరుర్నక్రోధ విశ్వే దేవాస ఇహ వీరయధ్వం. నిర్మాణదామద్విజతే సోమరాజన్. అగ్నిర్మన్యుం ప్రతిభజన్ పురస్తాదద్ధో గోపాः పరిపాహినస్త్వం. ప్రత్యంజాయంతనగదः పునస్తే మయి చాచిత్రం ప్రబుధా వినేశతో. ధాతృణాం భువనస్య యస్పతిర్దేవగుం సవితారమభివాదిశాహం. ఇమం ఏవమశ్వినో వా బృహస్పతిర్దేవాపాదమానర్వా. శర్మయగుం తదస్మిన్ హరే పురుహూతః పురుష్టు. ప్రజాయే హర్యశ్వమృడయేంద్రమానో వీరిభో మావరాలా. భవన్నింద్రాగ్నిభ్యామవాధామయ. చెప్పండి, లైవ్ వస్తుంది. లైవ్ చెప్పండి, ఫేస్బుక్ లో లైవ్ వస్తుంది. సుమిత్రముదోహవామహేయో గోజిద్ధ నజిత స్వజిత్య దేవీం వాచమనయంత దేవాస్తాం విశ్వరూపా పదవో వదంతి. శుభముహూర్త శుభముహూర్తో అత్తో బ్రహ్మాదీనాం గురం పూర్వహిజా గ్రహమేదినాం వందే నారాయణం ప్రవం విశ్వక్సేనం సదాకాక్షం భారద్వాజకపింజలం వశిష్టాదిమునీం వందే పాంజరాత్ర ప్రవర్తకా శుక్లాం వరదరం విష్ణుం శశివర్ణం చతుర్భుజం. ప్రసన్నవదనం ధ్యాయేత్ విఘ్నోపశాంతయే విద్యాపరశ్యతం సతతం విశ్వక్సేనం నమాశ్రయే. దేవరత్నం సుజనం తదేవ తారాబలం చంద్రబలం తదేవ లక్ష్మీపదే యోగేశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరः కళ్యాణ భాజనం యత్ర జాయతే. నిత్యం వ్రజామి శరణం హరే. సర్వదా సర్వకార్యేషు నాస్తి తేషామమంగళం. విష్ణు భగవాన్ మంగళాయతనం హరే. యావత్తేషాం జయస్తేషాం కుతస్తేషాం పరాభవः. దేవరస్యామోదయష్టో జనార్దన. ఆపదామపహర్తారం దాతారం సర్వసంపదా. రామం శ్రీరామం భూయో భూయో నమామ్యహం. శ్రీలక్ష్మీనారాయణాభ్యాం నమః. వెంకటేశ్వర స్వామినే నమః. శ్రీమదనందగరుడ విశ్వక్సేనాది భక్త పరివారేభ్యో నమః. శ్రీ చంద్రాది ద్వారపాలకేభ్యో నమః. శ్రీ కేశవాది చతుర్వింశతిమూర్తిభ్యో నమః. శ్రీమత్పరాంకుశపరకాలయామరేతిబలాది పూర్వాచార్యేభ్యో నమః. సర్వేభ్యः శ్రీ వైష్ణవేభ్యः మహాభాగవతేభ్యో నమః. ఇది నమస్కారం కుర్యాత్. ధర్మేష్వాసీనో గర్భాన్ ధారయమానः పవిత్రపాణిः ఆదौ యజమానస్య ఆచమనం కృత్వా. అత నేత్రాచమ్యాః. కడుక్కోండి, చేయగడుకోండి, తలకద్దుకోండి. ఆదौ యజమానస్య ఆచమనం కృత్వా ఆచమ్య అచ్యుతాయ నమః, అనంతాయ నమః, గోవిందాయ నమః, కేశవాయ నమః, నారాయణాయ నమః, మాధవాయ నమః, గోవిందాయ నమః, విష్ణవే నమః, మధుసూదనాయ నమః, త్రివిక్రమాయ నమః, వామనాయ నమః, శ్రీధరాయ నమః, ఋషికేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః, సంకర్షణాయ నమః, వాసుదేవాయ నమః, ప్రద్యుమ్నాయ నమః, అనిరుద్ధాయ నమః, పురుషోత్తమాయ నమః, అలోకితాయ నమః, నారసింహాయ నమః, అచ్యుతాయ నమః, జనార్దనాయ నమః, ఉపేంద్రాయ నమః, హరే నమః, శ్రీకృష్ణాయ నమః, శ్రీకృష్ణ పరబ్రహ్మణే నమో నమః. ఓం భూః ఓం భువః ఓం ఆమోజ్యోతిర్సమృతం బ్రహ్మ భూర్భువస్సురో శ్రీ భగవదాజ్ఞయా భగవత్కైంకర్య రూపము శుభాభ్యాం శుభే ముదలే ముహూర్తే శ్రీ మహావిష్ణోరాజ్ఞయా ప్రవర్తమానస్య అద్య బ్రహ్మణः ద్వితీయ ప్రారాబ్ధే శ్రీ క్షేరవరాహ కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబోద్వీపే భారతవర్షే భరతఖండే శతాబ్దే మేరోర్దక్షిణే దిగ్భాగే శ్రీరంగస్య उत्तरदिक्प्रदेशे श्रीकृष्णागोदावर्योर्मध्यदेशे भगवद्भागवतः आचार्याणां सन्निधौ अस्मिन् वर्तमानव्यवहारेण चान्द्रमानेन प्रभवादि षष्टिसंवत्सराणां मध्ये स्वस्ति श्री विश्वावसो नाम संवत्सरे उत्तरायणे शिशिरऋतौ माघमासे बहुलपक्षे नवम्यां वासरः वासरस्थौ शुभवासरे सोमवासरे। शुभनक्षत्रे शुभयोगे शुभकरण एवं गुण विशेषेण विशिष्टायाम् अस्यां शुभतिथौ अस्य श्री भगवतो देवदेवोत्तमस्य श्रीमदनाथकोटिब्रह्माण्डनायकस्य देवदेवस्य जगद्गुरुभ्यः जगद्रक्षणात्तमवतीर्णस्य श्रीभूनीला समेत श्री चन्नकेशवस्वामिनः कृपया एवं श्री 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 त्रिदण्डि श्री श्रीमन्नारायण रामानुज जीयर स्वामिनः मङ्गलाशासनै पूर्वकं लोककल्याणार्थम् अनुष्ठीयमान पाञ्चान्निक एककुण्डात्मक वार्षिक ब्रह्मोत्सव कर्मणि अद्य तृतीय दिवसे प्रातर् आराधनान्तौ श्री भूनिवासमेत श्री चन्नकेशव स्वामिनः तिरुकल्याण महोत्सवं कर्तुं कारयिष्ये। अस्य यजमानस्य गोत्रोद्भवस्य कृष्णाङ्गोत्रोद्भवस्य वेङ्कटेश नामधेयस्य धर्मपत्न्या वन्दना नाम्न्याः सह कुटुम्बानां कौण्डिन्यगोत्रोद्भवस्य महेश नामधेयस्य लक्ष्मीनाम्न्याः सह कुटुम्बानाम् एकाक्षरी गोत्रोद्भवस्य शैलेश नामधेयस्य दीपिका नाम्न्या सह कुटुम्बानाम् आश्रम महर्षि गोत्रोद्भवस्य सत्यनारायण नामधेयस्य भाग्यरेखा नाम्न्या सह कुटुम्बानाम् पञ्चाक्षरी गोत्रोद्भवस्य सचिन् नामधेयस्य बिन्दु नाम्न्याः सह कुटुम्बानां गोत्रोद्भवस्य आत्रेय गोत्रोद्भवस्य वेङ्कट रङ्गनाथ नामधेयस्य पद्मश्री नाम्न्याः पद्माश्री एवं सह कुटुम्बानां स्थानकमहर्षि गोत्रोद्भवस्य माणिक्याचार्य नामधेयस्य सुजाता नाम्न्याः भास्कर नामधेयस्य अनुषा नाम्न्याः सह कुटुम्बानां सह बान्धवानां च आडभूषि गोत्रोद्भवस्य श्रीधर नामधेयस्य कल्याणी नाम्न्याः सह कुटुम्बानां सबान्धवानां भारद्वाज गोत्रोद्भवस्य प्रतापाचार्य नामधेयस्य ममता नाम्न्याः प्रमदा राणी नाम्न्याः एवं सह कुटुम्बानां भूतपूर्व गोत्रोद्भवस्य श्रीनिवास श्रीनिवास नामधेयस्य अर्चना అర్చనా నామ్యా సహ కుటుంబానాం సబాంధవానాం చ. అందరు కూడా నమస్కారం చేసుకోవాలి, చెప్పాలి. మమ మమ సహ సహ కుటుంబానాం కుటుంబానాం క్షేమ క్షేమ స్థైర్య ధైర్య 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 విజయ విజయ అభయ అభయ ఆయు ఆయుః ఆరోగ్య ఆరోగ్య ఐశ్వర్య ఐశ్వర్య అభివృద్ధి అభివృద్ధి సిద్ధ్యర్థం సిద్ధ్యర్థం ధర్మార్థ ధర్మార్థ కామ్యమోక్ష కామ్యమోక్ష చతుర్విధ చతుర్విధ ఫల ఫల పురుషార్థ పురుషార్థ సిద్ధ్యర్థం సిద్ధ్యర్థం ఆధ్యాత్మిక ఆధ్యాత్మిక ఆది దైవిక ఆదిదైవిక ఆది భౌతిక ఆది భౌతిక తాపత్రయ తాపత్రయ నివారణ నివారణ సిద్ధ్యర్థం సిద్ధ్యర్థం మనో మనో అభిలషిత అభిలషిత కామన కామన ఫల ఫల సిద్ధ్యర్థం సిద్ధ్యర్థం సంకల్పిత సంకల్పిత పాంచాన్నిక పాంచాన్నిక వార్షిక వార్షిక బ్రహ్మోత్సవ బ్రహ్మోత్సవ కర్మణి కర్మణి శ్రీ శ్రీ చెన్నకేశవ చెన్నకేశవ స్వామినః స్వామినః అనుగ్రహ అనుగ్రహ సిద్ధ్యర్థం సిద్ధ్యర్థం లోక కళ్యాణార్థం లోక కళ్యాణార్థం తిరుకళ్యాణ తిరుకళ్యాణ మహోత్సవం మహోత్సవం అద్యః అద్యః ఆచార్య ఆచార్య అనుగ్రహేణ అనుగ్రహేణ ఆచార్య ఆచార్య శిష్యేన శిష్యేన కర్తుం కర్తుం కారయిష్యే కారయిష్యే. ఇది సంకల్ప్య తదంగమాత్రా సాధనం చ కరిష్యే షణ్ణో దేవీ దృష్టాయ ఆపో భవంతు విజయే. అర్ఘ్యం పరికల్పయామి, పాద్యం పరికల్పయామి, ఆచమనీయం పరికల్పయామి, స్థానీయం పరికల్పయామి, శుద్ధోదకం పరికల్పయామి. తస్మిన్ విరజానిధీం ధ్యాత్వా విరజానద్యై నమః ఆగచ్ఛాగచ్చేత్యావాక్య. किञ्चिज्जलं पूजाद्रव्याणि देवम् आत्मानानि सम्प्रोक्षयः। ॐ तुं हुं घण्टायै नमः इति घण्टाः गन्धादिभिरभ्यर्चयेत्। ॐ द्युं द्युमोद्गिरायै नमः सधूपम्। सधूपं धूपपात्रं च निक्षिप्याः। ॐ रं जगज्ज्योतिस्वरूपायै नमः। దీపం దగ్గర పుష్పం పెట్టి నమస్కారం చేసుకో। ఓం రం జగజ్జ్యోతిస్వరూపాయ నమః సదీపం దీపపాత్రం చ నిక్షిప్య। అత విశ్వక్సేన ధ్యానము। అందరూ కూడా నమస్కారం చేసుకోండి। ముందుగా విశ్వక్సేన ఆరాధన ప్రారంభమవుతుంది, జరుగుతుంది. ఈ యొక్క కార్యక్రమం ఇలాంటి నిర్విఘ్నంగా జరగడానికి విశ్వక్సేనుల వారి ఆరాధన జరుగుతుంది. అందరూ కూడా విశ్వక్సేనుల వారికి నమస్కారం చేసుకోండి. చెప్పండి, విశ్వక్సేనం చతుర్బాహుం శంఖచక్ర గదాధరం ఆసీనం తర్జనీ హస్తం విశ్వక్సేనం తమాశ్రయే। ఓం శమశేనాన్యమే పరితో వదంతి స విశ్వక్సేనాన్నయంతి జోస్మాన్ వేష్టిజంచ భజన్ విష్మః స విశ్వక్సేనాభి ప్రసుదాహవే సత్పురుషాయ విద్మహే వేత్రహస్తాయ ధీమహే తన్నః శాంతం ప్రచోదయాత్। ఓం భూః విశ్వక్సేనమావాహయామి। ఓం భువః విశ్వక్సేనమావాహయామి। ఓం సువః విశ్వక్సేనమావాహయామి। ఓం భూర్భువస్సువః విశ్వక్సేనమావాహయామి। పరివారాయ శ్రీమతే విశ్వక్సేనాయ నమః। ప్రణమ స్వాగత ప్రతిమా స్థాపన అభీకరణ ముద్రాంచ ప్రదర్శయేత్। మృతజాయ నమః సురసే స్వాహ శిఖాయ భుజటో కవచాయ ఓం నేత్రాభ్యామోషిత హస్త్రాయ వటో విశ్వక్సేన ముద్రాంచ ప్రదర్శయేత్। సపరివారాయ శ్రీమతే విశ్వక్సేనాయ నమః। అర్ఘ్యం సమర్పయామి, పాద్యం సమర్పయామి, ఆచమనీయం సమర్పయామి, స్నానీయం సమర్పయామి, శుద్ధోదకం పరికల్పయామి, వస్త్రయుగ్మం సమర్పయామి, యజ్ఞోపవీతం సమర్పయామి, దివ్యశ్రీ చందనం సమర్పయామి, గంధాంధారయామి। సపరివారాయ శ్రీమతే విశ్వక్సేనాయ నమః। పుష్పై పూజయామి। ఓం శ్రీమతే నమః। సూత్రవత్యా సమేతాయ నమః। శైనేశాయ నమః। సర్వపాలకాయ నమః। శోభనాంగాయ నమః। మణికుండలధరాయ నమః। సప్తకాంచన భూషణాయ నమః। ఓం కరివక్రాయ నమః। ఓం హరిప్రియాయ నమః। ఓం సర్వశాస్త్రాజ్ఞ తత్వజ్ఞానాయ నమః। ఓం సర్వాభీష్టఫలప్రదాయ నమః। శ్రీమతే విశ్వక్సేనాయ నమః। నానావిధ పరిమళ పత్ర పుష్పాన్ని సమర్పయామి। ధూపం బాజా ధూపం మూర్ధానం దివో అగతిం పృథివ్యావయేశ్వానరముదాయ జాతమన్యో హరివం సమ్రాజపతిజనానామాసన్నాపాత్రం జనయంత దేవా। ధూపమాగ్రాపయామి, దీపం సందర్శయామి, ధూపదీపాంతే శుద్ధ ఆచమనీయం సమర్పయామి। ప్రోక్షా పరిశిష్టాః। ప్రోక్షా పరిశిష్టా శోషణ దాహన ప్లావనాభిర్విశోద్య సురర్ముద్రయా అమృతీకృత్య దేవశ్చత్వాస విదప్రసవే అశ్వినోర్బాహుభ్య పూష్ణోస్తాభ్య మధ్యే మధ్యే పానీయం సమర్పయామి, ఉత్తరా ప్రోచనం సమర్పయామి, హస్తో ప్రక్షాళయామి, పాదో ప్రక్షాళయామి, శుద్ధ ఆచమనీయం సమర్పయామి, తాంబూలం సమర్పయామి, సువర్ణమంత్ర పుష్ప దక్షిణాం సమర్పయామి, మంగళ నీరాజన దీపం భజ గట్టి మేళం। ఓం సమర్పయామి, నీరాజనాంతే శుద్ధ ఆచమనీయం సమర్పయామి। గోవింద గోవింద విశ్వక్సేన భగవాన్ సుప్రీత సుప్రసన్నాః వరదా భవంతు। ఉత్తరేషు। शुभकर्मण्यविघ्नमस्तु गृह्णन्तु भवन्तः उत्तरे शुभकर्मण्यविघ्नमस्तु। विश्वक्सेनाय नमः। यथास्थानपिता सुखं प्रवेशयामि। विश्वक्सेन प्रसादं भगवत्पादमूले समर्प्य यजमानस्य शिरसि धारय। ఆడవాళ్ళకి పుష్పం ఇచ్చి మగవాళ్ళకి అక్షతలు వేసి. విశ్వక్సేన ప్రసాద సిద్ధిరస్తు తదాస్తు. హృద్యాస్మహవ్యై నమ సోమ సత్య మిత్రం దేవం మిత్రదేయన్నోऽस्तु అనురాధావిషావర్ధయంతః శతంజీవేన శరదస్య విశ్వక్సేన ప్రసాద సిద్ధిరస్తు. తదంగా భగవద్వాసుదేవ పుణ్యావాచనం కరిష్యే. ఓం ఇవాసువాసేతి వస్త్రం విధాయ ఇవాసువాస పరివీత ఆగాస్త ఉత్ప్రేయాన్ భవతి జాయమాన సంధీరా సఖ్యవయ ఉన్నయంతి స్వాదియో మనసా దేవయంతః. గ్రీష్మో హేమంత ధాన్యపీఠం పరికల్ప్య గ్రీష్మో హేమంత ఉదనో వసంతా శరద్వర్షాసు వితన్నో అస్తు. తేషామృతో నాగం శిరసా రథానాన్నివాతయే శామవయే స్యామః. షణ్ణో దేవి అష్టదల పద్మం లిఖిత్వా షణ్ణో దేవి దృష్టాయాపో భవంతు గీతయే. ఆకలశేషు సూత్రవేషితం సలక్షణం కలశం నిక్షిప్య ఆకలశే షణ్ణో దేవీతి గంధోదకం పూరయిత్వా షణ్ణో దేవి రవిష్టాయాపో భవంతు గీతయే. షణ్ణో ఆపో వా ఇత్యభిమంత్రయ ఓం ఆపో వా ఇదం సర్వం విశ్వాభూతాన్యాప ప్రాణావాప పరవ ఆపో నమావో మృతమాప సమ్రాడాపో ఓం ప్రభో యజ్ఞేషు చూతపల్లవాని నిక్షిప్య ప్రభో యజ్ఞేషు దేవయంత్యో అర్చంత్యా నమో విపృథివీ ఇషత్యై येषां ब्रह्माण्यतामानि विप्रा विश्वक्विनन्ति वनिनो न शाखाः। देवश्चकेति ऊर्जाग्रं निक्षिप्य ॐ देवश्चत्वादविदप्रथमे नारिकेलफलं निक्षिप्य तस्मिन् ॐ ॐ ॐ परमधामावस्थिता मदननुग्रहकाम्यया उद्यतामवतारह्याभिमतमन्त्रसिद्धिधा मंत्र शरीरो नमो नमः। भगवान् सुदर्शनम् भगवान् सुदर्शनम् आगच्छागच्छेत्यावाय श्रीमते सुदर्शनाय नमः। प्रतिमा स्थापना अभीकरणमुद्रांच प्रदर्शेत् आचक्राय स्वाहा हृदयाय नमः विचक्राय स्वाहा जलसे स्वाहा विचक्राय स्वाहा सूर्यचक्राय स्वाहा कवचाय हुं ज्वालाचक्राय स्वाहा नेत्राभ्याम सुदर्शन चक्राय स्वाहा यवत चक्रमुद्रांच प्रदर्शयेत्। सपरिवाराय श्रीमते सुदर्शनाय नमः। ఇంతవరకు మనము ఈ యొక్క కార్యక్రమం నిర్విఘ్నంగా జరగడానికి విశ్వక్సేనుల వారి ఆరాధన జరుపుకున్నాము. ఇప్పుడు ఇక్కడ తెచ్చినటువంటి సమస్త ద్రవ్యములు శుద్ధి చేసుకోవడానికి భగవత్ వాసుదేవ పుణ్యాహవాచనాన్ని జరుపుకుంటున్నాము. అంటే కలశంలో జలాన్ని అభిమంత్రించి మంత్రపూరితంగా ఆ జలమంతా కూడా మంత్రపూరితం చేసి ఆ మంత్రయుక్తమైనటువంటి జలాన్ని ప్రోక్షణ చేసుకుంటాం అన్నమాట. శారీరకంగా మనం స్నానం చేసి వచ్చినా మంత్రయుక్తంగా ఇక్కడ శుద్ధిగా ఉండాలి కాబట్టి భగవత్ సమీపంలో ఉన్నటువంటి ఆ యొక్క జలాన్ని అభిమంత్రించి శాంతి మంత్రాలతో ఆ యొక్క జలాన్ని పఠించి ఆ తరువాత ఆ జలాన్ని స్వామివారి పైన మరియు అలాగే కూర్చున్నటువంటి దంపతుల పైన వచ్చినటువంటి భక్తుల పైన ప్రోక్షణ చేయడం జరుగుతుంది. ఇది పుణ్యాహ వాచనం అంటారు. ఈ యొక్క పుణ్యాహ వాచనాన్ని జరుపుకుంటున్నాము, ఆరాధన చేస్తున్నాము. అందులో సుదర్శన భగవానుని ఆవాహన చేసుకున్నాము. సుదర్శనాయ నమః. నమస్కారం చేసుకోండి అందరూ. अनया ध्यानावाहनादि षोडशोपचार पूजया श्री सुदर्शन प्रियताम् अस्य श्री भूनीला समेत श्री चन्नकेशव स्वामिनः पाञ्चानिक महोत्सवे अद्य तृतीय दिवसे तिरुकल्याण महोत्सव कर्मणि पुण्याहं भवन्तो ब्रुवन्तो पुण्याहं कर्मणो अस्तु पुण्याहं कर्मणो अस्तु। यत्पुण्यं नक्षत्रं तद्धत्कुर्वीतो भव्यतम् यदा वै सूर्य उदेति अनक्षत्रं नैति यावत् तत्र सूर्यो गच्छेत् यत्र जगन्यं पश्येत् तावत् कुर्वीत यत्कारी स्यात्। पुण्याः एव कुरुते सङ्कल्पिताः यजमानस्याः वार्षिक ब्रह्मोत्सव कर्मणि अद्य तृतीय दिवसे तिरुकल्याण महोत्सव कर्मणि स्वस्तिर्भवन्तो ब्रुवन्तो। स्वस्ति न इन्द्रो वृत्रस्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्राक्षो अरिष्ठनेमिः। स्वस्ति नो बृहस्पतिर्दधातु। संकल्पिता श्री भूनीला समेत श्री चन्नकेश्वर स्वामिनः तिरुकल्याण महोत्सव कर्म निरुद्धिं भवन्तो ब्रुवन्तो। हृद्यास्महव्यै नमः सोमसद्य अनुराधादभिषानु वर्धयन्तः। जीवेम शरदः। ॐ भोः ॐ भुवः ॐ सुवः तच्छिन्योरावृणीमहे। धातुर्यज्ञाय जातुं यज्ञपतये स्वस्तिर्मानुषेभ्यः शन्नो अस्तु द्विपदे। ॐ शान्तिः शान्तिः शान्तिः। सहना भवतु सह वीर्यं करवावहै। ॐ शान्तिः शान्तिः शान्तिः। पृथिवी शान्ता सात्मिना शान्ता सामे शान्तास्तगुं शमयतो। अन्तरिक्षगुं शान्तं तद्वायुना शान्तं तन्मे शान्तं द्यौः शान्ता सादित्येन शान्ता सामे शान्तास्तगुं शमयतो। पृथिवी शान्तरन्तरिक्षगुं शान्तिद्यौः शान्तिदिशः शान्तिरवान्तर्दिशा शान्ति शान्तिराशान्तिर् नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्ति वनस्पतयः शान्तिरौ शान्तिरजा शान्ति पुरुषः शान्ति ब्रह्मणः शान्ति शान्तिर्मे अस्तु शान्ति तयाहगं शान्त्या सर्वशान्त्या मह्यं द्विपदे चतुष्पदे शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः। ॐ शान्तिः शान्तिः शान्तिः। प्रणवेन कुम्भमुत्थाप्य बाजा गट्टिमेल प्रणवेन कुम्भमुत्थाप्य। अतः शान्तिरस्तु। शान्तिरस्तु। ऐशान्यां बहिर्देशे अरिष्टनेतनमस्तु आग्नेयामित्तापं तत्प्रतिहतमस्तु सर्वा सम्पदः सन्तु सर्वशोभनमस्तु। यदि किञ्चित् जलङ्गशय्या ॐ भयघटिपदं शतदारकं सहस्रदारमपरिदारमक्षुत्रमनन्तमक्षय्यं भगवान् वासुदेवं पुनातो दानानि देवानि रामावृतान्तनामादेभ्यो नमस्ते मधुसूदनाय तत्राभिमानं परिरक्षन्तं प्राक्षादेव वासुदेवो देव प्रत्यन्नो माध्येताम् उदीच्यां देव अनिरुद्धो माध्ये ऊर्ध्वनागां देव गदाधरो महापुरुषो माध्येता। అందరూ కూడా నమస్కారం చేసుకోవాలి. చెప్పండి. ఇతి ఏతేభ్యః ఏతేభ్యః శ్రీ వైష్ణవేభ్యః శ్రీ వైష్ణవేభ్యః నానా నానా గోత్రేభ్యః గోత్రేభ్యః నానా నానా నామభ్యః నామభ్యః। బ్రాహ్మణేభ్యః స్వస్తి స్వస్తి భగవత్ భగవత్ వాసుదేవ వాసుదేవ పుణ్యాః పుణ్యాః వాచన వాచన మంత్ర జప మంత్ర జప దక్షిణ దక్షిణ మమ మమ మనసః మనసః ఉత్సాహ ఉత్సాహ అపరిమిత అపరిమిత హిరణ్యం హిరణ్యం తుభ్యం తుభ్యం ఇదం ఇదం సంప్రదతే సంప్రదతే నమమ నమః. ఓం సహస్రార ఓం పఠిత అస్తమంతైన సర్వాణి స్థలాని ప్రోక్షయేత్. ఒకసారి పెరుమాళ మీద ప్రోక్షణ, కూర్చున్నటువంటి దంపతుల మీద ప్రోక్షణ, అంతే ఇక్కడి నుంచి ఇంతవరకు మనము పుణ్యాహవాచనాన్ని నిర్వహించుకున్నాము. జలాన్ని అభిమంత్రించి ప్రోక్షణ చేస్తున్నారు ఇక్కడ అర్చక స్వామి అందరికీ. అంటే మంత్రపూరితంగా మనమంతా శుద్ధి కావడం జరుగుతుంది. ఇక వేదికపైకి మనము వేంచేపు చేసుకున్నటువంటి సమేత చెన్నకేశవ స్వామి వారి యొక్క కళ్యాణాన్ని ప్రారంభించుకుందాము. ఇప్పుడు కళ్యాణ మహోత్సవము కళ్యాణ మహోత్సవం ప్రారంభమవుతుంది. ఇప్పుడు స్వామివారికి ముందుగా రక్షాసూత్ర ధారణ జరుగుతుంది. కళ్యాణ కంకణము స్వామివారికి ధరింపజేసి ఇక్కడ కూర్చున్నటువంటి భక్తులకు కన్యాదానం చేస్తున్నటువంటి చైర్మన్ దంపతులకు, అలాగే వెంకటేష్ ముదిరాజు గారి దంపతులకు, కూర్చున్నటువంటి కమిటీ సభ్యుల యొక్క దంపతులకు రక్షాబంధన జరుగుతుంది. ఆ తరువాత స్వామివారి యొక్క కళ్యాణ మహోత్సవము ప్రారంభించడం జరుగుతుంది. అందరూ కూడా భగవత్ నామాన్ని జపిస్తూ స్వామివారిని కీర్తిస్తూ గోవింద నామాన్ని చెప్తూ ఈ కళ్యాణ మహోత్సవంలో శ్రద్ధగా పాల్గొనగలరు. జై శ్రీమన్నారాయణ, శ్రీ శ్రీమన్నారాయణ, గోవింద గోవింద గోవింద. భక్త మహాశయులు భగవన్ నామాన్ని చెప్పినప్పుడు గట్టిగా ఉచ్చరించే ప్రయత్నం చేయండి. గోవింద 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 అంటే పాపం కలుగుతుంది కాబట్టి గట్టిగా ఉచ్చరించే ప్రయత్నం చేయండి. భగవత్ సమీపంలో కూర్చున్నాం, భగవత్ సన్నిధిలో కూర్చున్నాం కాబట్టి మనం ఎంతగా గట్టిగా చెప్తే అంతగా మనకు ఫలితం లభిస్తుంది. గోవింద, ఇంకా గట్టిగా గోవింద గోవింద. తదంగా రక్షాబంధనం కరిష్యే కౌతుక దేవతాభ్యో నమః. ఓం అతసృజాది దేవీనాం పాణిగ్రహణముత్తమో సర్వకళ్యాణ జననం సర్వశత్రు వినాశనో ఆయుర్వృద్ధికరం రోణాం పుత్రస్త్రీ కీర్తివర్ధనో వాహ దివసే ప్రాప్తే ముహూర్తే దేశికోత్తమ పృథక్ దేవస్య దేవ్యా చ భద్యయా కర్మ కౌతుకో తాన్ అష్టరూపాణావాహ్య ఓం విమలాజై నమః, అంకవంజై నమః, ఉత్కర్షిణ్యై నమః, క్రియాజై నమః, ఓం కీర్తే నమః, అదుష్టే నమః, పుష్టే నమః. ఇది అష్టరూపాన్ ఆవాహ్య పునః ప్రాణానాయమ్యా अस्यां शुभतिथौ अस्य श्री भुनिला समेत श्री चन्नकेशव स्वामिनः तिरुकल्याण महोत्सवाक्षय कर्मणि कल्याणोत्सव महोत्सवाधिकार योग्यता सिद्ध्यर्थं कौतुक धारणं करिष्ये। कौतुक देवताभ्यो नमः। एते गन्धाक्षतः पुष्पधूपदीपोत्तर्याभरणादलङ्काराः सर्वोपचारान् समर्पयामि। अर्यमनमिति मन्त्रेण अभिमन्त्रय अर्यमनं बृहस्पतिमिन्द्रं दानाय चोदया वाचकं विष्णुं सरस्वतीं सवितारं च वाजिनो सोमगुं राजानमग्निमन्वारभामहे आदित्यान् विष्णुं ब्रह्माणं च बृहस्पतिं। ओम अग्निरायुष्मान् वनस्पतिभिरायुष्मान् तेन त्वाजितायुष्मन्तं करोमि। सोम आयुष्मान् स ओषधिभिरायुष्मान् तेन त्वाजितायुष्मन्तं करोमि। यज्ञ आयुष्मान् स दक्षिणाभिरायुष्मान् तेन त्वाजितायुष्मन्तं करोमि। ब्रह्मायु आयुष्मन्दं करोमि। देवा आयुष्मन्दस्ते मृते आयुष्मन्दस्ते नत्वायुषायुष्मन्दं करोमि। कौतुकदेवताभ्यो नमः। एते गन्धाक्षतः पुष्पधूपदीपोत्तर्याभरणादलङ्काराः सर्वोपचारान् समर्पयामि। भजामेलम् कौतुकदेवताभ्यो नमः। विश्वेश्वरादेवी मन्त्रेण मन्त्रियेत्। వారికి రక్షాబంధనం జరుగుతుంది. కంకణాన్ని కట్టడం జరుగుతుంది, కళ్యాణ కంకణాన్ని కట్టడం జరుగుతుంది. స్వామివారికి అయ్యగారు అర్చక స్వామి ఆ కంకణాన్ని చూపెడతారు. అందరూ కూడా కంకణాన్ని దర్శించుకొని గోవింద నామాన్ని జపిస్తుండాలి. గోవిందా గోవిందా చెన్నకేశవ భగవానికి గట్టి మేళం. రక్షాసూత్రధారణ ముహూర్త శుభ. రక్షాసూత్రధారణ ముహూర్త శుభ ముహూర్తో అస్తు. దంపతులకు రక్షాసూత్రధారణ బాగా ఆపాలి. నారాయణ తే నమో నమో, నారాయణ తే నమో నమో, నారద సంనుత నమో నమో, నారాయణ తే నమో నమో, మురహర భవహర ముకుంద మాధవ, మురహర భవహర ముకుంద మాధవ, గరుడ గమన ముకుంద మాధవ, గరుడ గమన శరీర నమో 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 నరమృగ శరీర నమో నమో, నారాయణ తే నమో నమో, నారద సన్నుత నమో నమో, నారాయణ తే నమో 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 నమో. గోవిందా గోవిందా గోవిందా. కళ్యాణ కంకణాన్ని స్వామివారికి అమ్మవార్లకు కూర్చున్నటువంటి కన్యాదానం చేస్తున్నటువంటి దంపతులకు కన్యాదానం కంకణధారణ జరిగింది. ఇప్పుడు స్వామివారికి యజ్ఞోపవీత ధారణ జరుగుతుంది. యజ్ఞోపవీత దేవతాన్ని అర్చక స్వామి అభిమానం చేస్తూ ఉన్నారు. బ్యాటరీలో ఉంది బాబు, బ్యాటరీలో. యజ్ఞోపవీత దేవతాభ్యో నమః. ఓం విష్ణో సురాధపతి విష్ణో పృష్ఠపతి విష్ణో క్షత్రేత్రో విష్ణో సూరతి విష్ణో ధ్రువతి వైష్ణవతి విష్ణవే త్వా. యజ్ఞోపవీత దేవతాభ్యో నమః. గోవింద ఏతే గంధాక్షత పుష్పధూప దీపోత్తర్యాభరణాదలంకారాః సర్వోపచారాన్ సమర్పయామి. యజ్ఞోపవీతాన్ సర్వాన్ భక్తాన్ని దర్శయిత్వా దేవస్య అర్ఘ్యపాద్యాచమనీయాని కృత్వా. స్వామివారికి కళ్యాణ మహోత్సవంలో రెండవ యజ్ఞోపవీత ధారణ జరుగుతుంది. అందరూ కూడా రెండవ యజ్ఞోపవీతాన్ని చూసి నమస్కారం చేసుకోగలరు. అలాగే రజత యజ్ఞోపవీతం వెండి యజ్ఞోపవీతాన్ని ధరింపజేస్తున్నారు అర్చక స్వామి. అందరూ కూడా యజ్ఞోపవీతాన్ని చూసి నమస్కరించుకోగలరు. గోవిందా గోవిందా గోవిందా. ఇంతవరకు మనము స్వామికి రక్షాబంధనాన్ని కంకణాన్ని ధరింపజేసుకున్నాము. తర్వాత స్వామి వారికి కళ్యాణ మహోత్సవాన్ని మేము జరుపుతున్నాము స్వామి అని చెప్పి స్వామికి యజ్ఞోపవీతాన్ని అనగా జంజాన్ని సమర్పించుకున్నాము. ఆలయ కమిటీ తరఫు నుంచి స్వామి వారికి వెండి జంజాన్ని సమర్పించుకున్నాము. ఇప్పుడు ఈ యొక్క కళ్యాణ మహోత్సవం ప్రారంభమవుతుంది. స్వామి వారికి ఈ యొక్క కళ్యాణ మహోత్సవాన్ని మనం జరుపుతున్నామని చెప్పి అమ్మవారిని వెతికి రావడం జరుగుతుంది, అమ్మవారిని తీసుకొని రావడం జరుగుతుంది. ఈ సమయంలో స్వామి వారి యొక్క గోత్రనామోచ్చారణ అలాగే అమ్మవారి యొక్క గోత్రనామోచ్చారణ చేయడం జరుగుతుంది. ఓం విష్ణోన్నతం వీర్యాణి ప్రమోచన్య పార్థివాని విమేవ చాకుంసియో అస్కవాజదుద్ధరగుం సదస్తం విచక్రమానశ్రేజో హృదయాజో విష్ణోరరాటమతి విష్ణో పృత్తమతి విష్ణో క్షత్రేస్తో విష్ణో శూరతి విష్ణో ధ్రువమతి వైష్ణవమతి విష్ణవే త్వా ఏ కన్యాదాతానందత్వా బ్రూయతే. ఇక్కడ స్వామివారికి శ్రీదేవి భూదేవి నీలాదేవి సమేతంగా జరుపుకుంటున్నటువంటి కళ్యాణ మహోత్సవము కాబట్టి అమ్మవారి యొక్క గోత్రనామాలు స్వామివారి యొక్క గోత్రనామాలు తెలుసుకుందాము. అందరం కూడా భక్తి శ్రద్ధలతో స్వామివారికి నమస్కారం చేసుకోండి. శ్రీ చెన్నకేశవ స్వామి వారి యొక్క గోత్రనామోచ్చారణ అలాగే శ్రీదేవి భూదేవి గోదాదేవి యొక్క గోత్రనామోచ్చారణ జరుగుతుంది. ఇప్పుడు ఈ గోత్రనామాలు శ్రద్ధగా విన్నట్లయితే వంశ అభివృద్ధి కలుగుతుంది కాబట్టి నమస్కారం చేసుకొని శ్రద్ధగా వినగలరు. అనంత వేద శాఖాధ్యాయనే అచ్యుత పరబ్రహ్మణే ఆది నారాయణాయ అచింత దివ్యాద్భుత నిత్య యౌవన స్వలాభన్యమయో మృతోదయే అచ్యుత గోత్రోద్భవాయ. ఇక్కడ స్వామివారి యొక్క గోత్రము అచ్యుత గోత్రం అన్నమాట. అచ్యుత గోత్రంలో ఉద్భవించినటువంటి స్వామివారు చెన్నకేశవ స్వామి. అచ్యుత గోత్రోద్భవాయ అఖిలాండ కోటి బ్రహ్మాండ నాయకాయ తత్వాతీతాయ సకల నిష్కలంక స్వరూపాయ ఆర్తత్రాణ పరాయణాయ పరవ్యూహ విభవ అంతర్యామి అష్టావతార స్వరూపిణే పరే పరబ్రహ్మ శర్మణో నత్రే. అచ్యుత గోత్రంలో ఉద్భవించినటువంటి స్వామి ముత్తాత గారు పరబ్రహ్మ శర్మలు. పరబ్రహ్మ శర్మణో నత్రే వ్యూహే ప్రద్యుమ్న శర్మణ పౌత్రాయ. తాతగారు ప్రద్యుమ్న శర్మలు. విభవే వాసుదేవ శర్మణ పుత్రాయ. స్వామివారి యొక్క తండ్రి గారి పేరు వాసుదేవ శర్మలు. సాక్షాత్ శ్రీ చెన్నకేశవ స్వామినే వరాయ నారాయణ స్వరూప వరాయ. ఇక్కడ వరుడెవరు? సాక్షాత్తు చెన్నకేశవ స్వామి. వరుడు నారాయణ స్వరూపుడైనటువంటి వాడు వరుడు. ఇక్కడ అమ్మవార్లకు మనము స్వామివారి యొక్క గోత్రనామాలు తెలుపుకున్నాము. ఇప్పుడు స్వామివారి అమ్మవారి యొక్క గోత్రనామాలు స్వామివారికి తెలుపుకున్నాము. ముందుగా లక్ష్మీ స్వరూపమైనటువంటిది శ్రీదేవి యొక్క గోత్రనామాలు తెలుసుకుందాము. చతుర్శాఖ పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు చతుర్వేద శాఖాధ్యాయనే. సౌభాగ్య విశ్వంబర త్రయారుషయ ప్రవరాన్విత సౌభాగ్య గోత్రోద్భవే. అమ్మవారి యొక్క గోత్రము సౌభాగ్య గోత్రంలో ఉద్భవించినటువంటి అమ్మవారు సౌభాగ్య గోత్రోద్భవే విశ్వంబర శర్మణో నత్రే. అమ్మవారి యొక్క ముత్తాత గారి పేరు విశ్వంబర శర్మలు. విశ్వంబర శర్మణో నత్రే రత్నాకర శర్మణ పౌత్రీం. తాతగారి పేరు రత్నాకర శర్మలు. అమ్మవారు శ్రీదేవి యొక్క అమ్మవారి యొక్క తాతగారి పేరు రత్నాకర శర్మలు. క్షీరార్ణవ శర్మణ పుత్రీం. సాక్షాత్తు క్షీరసాగరంలో పాల సముద్రంలో ఉద్భవించినటువంటి అమ్మవారు లక్ష్మీ స్వరూపము శ్రీదేవి. క్షీర సముద్రంలో ఉద్భవించినటువంటి అమ్మవారు కనుక క్షీరార్ణవ శర్మణ పుత్రీం సాక్షాత్ శ్రీదేవి నామ్నే మహాలక్ష్మీ స్వరూపిణి వరార్థిని కన్యా. ఇక్కడ భూదేవి యొక్క గోత్రనామాలు కూడా తెలుసుకున్నాము. చతుస్సాగర పర్యంతము గోబ్రాహ్మణేభ్య శుభం భవతు వసుంధర ధర స్థిర త్రయారుషేయ ప్రవరాన్విత లావణ్య గోత్రోద్భవీం. భూదేవి యొక్క గోత్రము లావణ్య గోత్రంలో ఉద్భవించినటువంటి అమ్మవారు లావణ్య గోత్రోద్భవీం విపుల శర్మణోనత్రే చతుస్సాగర పర్యంతము గోబ్రాహ్మణేభ్య శుభం భవతు వసుంధర స్థిరతర త్రయార్షయ ప్రవరాన్విత లావణ్య గోత్రోద్భవీ గహ్వర శర్మణో పౌత్రీం. తాతగారి పేరు గహ్వర శర్మలు. గహ్వర శర్మణ పౌత్రీం వసుంధర శాఖాధ్యాయిని వసుంధర స్థిరతర త్రయార్షయ ప్రవరాన్విత లావణ్య గోత్రోద్భవీ కశ్యప శర్మణ పుత్రీం. తండ్రి గారు కశ్యప శర్మలు. చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు వసుంధర స్థిరధర త్రయారుషయ ప్రవరాన్విత లావణ్య గోత్రోద్భవీం సంకల్ప పుత్రీం శ్రీ భూదేవీ నామ్నే సాక్షాత్ మహాలక్ష్మీ స్వరూపిణీ వరార్థినీం కన్యాం. ఇక్కడ సౌభాగ్య గోత్రంలో ఉద్భవించినటువంటి అమ్మవారు లక్ష్మీదేవి, లావణ్య గోత్రంలో ఉద్భవించినటువంటి అమ్మవారు భూదేవి. ఇప్పుడు అమ్మవారు ఆండాళ్ళ యొక్క గోత్రనామాలు తెలుసుకుందాం. చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు సాలామృత సౌపర్ణ అమృతాహరణ త్రయారుషేయ ప్రవరాన్విత సాలామృత గోత్రోద్భవే కశ్యప శర్మణో నత్రే. కశ్యప శర్మణ యొక్క ముని మనమరాలు సాలామృత గోత్రంలో ఉద్భవించినటువంటి అమ్మవారు సాలామృత సౌపర్ణ అమృతాహరణ త్రయారుషేయ ప్రవరాన్విత సాలామృత గోత్రోద్భవీ వేదాత్మ శర్మణ పౌత్రీ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్య శుభం భవతు సాలామృత సౌపర్ణ అమృతాహరణ త్రయారుషేయ ప్రవరాన్విత సాలామృత గోత్రోద్భవీ విష్ణు చిత్త శర్మణ పుత్రీ. గోదాదేవి ఎవరి కుమార్తె? విష్ణు చిత్తుల వారి యొక్క కుమార్తె. మనం చదువుకుంటాం ధనుర్మాసంలో విష్ణు చిత్త తనూజాయై గోదాయై నిత్యమంగళం అని రోజు చదువుకుంటాం మనం. ధనుర్మాసంలో ప్రత్యేకంగా 30 రోజులు మనము ధనుర్మాసాన్ని ఆచరిస్తాము మన దేవాలయంలో. విష్ణు చిత్తుల యొక్క కుమార్తె అయినటువంటి తులసివరంలో దొరికినటువంటి అమ్మవారు సాక్షాత్తు గోదాదేవి. భూదేవి అంశతో ఉన్నటువంటి అమ్మవారు గోదాదేవి. సారామృత సౌపర్ణామృతాహరణ త్రయారుషేయ ప్రవరాన్విత సారామృత గోత్రోద్భవీం గోదానామ్నీం సాక్షాత్ మహాలక్ష్మీ స్వరూపిణీ వరార్థినీం కన్యాం. యశస్కారం బలావంతం ప్రభోత్తమరాజాధిపతిర్బభూవ సంకీర్తనాగాపతరుణానాం సుమంగళ్యం సతతం దీర్ఘమాయుః. ఓం సామ్రాజ్యం భోజ్యం స్వరాజ్యం వైరాజ్యం పరమేష్టం రాజ్యం మహారాజ్యమాధిపత్యమాయం. ఇక్కడికి గోత్రనామాలు తెలుసుకున్న తర్వాత ఎవరైతే ఒక మన ఇంట్లో కుమారునికి గాని కుమార్తెకి గాని వివాహం చేయాలంటే ముందు వాళ్ళ ఇంటికి వెళ్ళి చెప్పుకుంటామా లేదా? గోత్రం ఏంది, మీది ఏ వంశము, ఎక్కడ వాళ్ళు, మీ తండ్రి ఎవరు, మీ తాత ఎవరు తెలుసుకుంటాం కదా. అలాగే కన్యాదానం చేసే సమయంలో కూడా ఇక్కడ స్వామివారి యొక్క గోత్రనామాలు ఏంటి అని అమ్మవారికి తెలపడము, అమ్మవారి యొక్క గోత్రనామాలు ఏంటి అని స్వామివారికి తెలపడం. ఇక్కడ తెలుసుకున్న తర్వాత కళ్యాణ మహోత్సవం అనేది ఇప్పుడు ప్రారంభమవుతుంది. ఇప్పుడు స్వామివారిని మనము ఇక్కడ వేంచేపు చేసుకున్నాము. స్వామివారికి ఒక దర్భాసనాన్ని ఏర్పాటు చేసుకున్నాము. ఇక్కడ రాగానే మొట్టమొదటిగా జరిగేది కళ్యాణంలో ప్రక్రియ ఏంటి? వర పూజా కార్యక్రమం జరుగుతుంది. ఇక్కడ కూర్చున్నటువంటి దంపతులు స్వామివారి యొక్క పాద ప్రక్షాళన వరపూజ జరుగుతుంది. వరపూజ కార్యక్రమాన్ని మన అర్చక స్వామి మోహనాచార్యులు గారు ఆచరిస్తారు. ప్రతాపాచార్యులు గారు అక్కడి నుంచి వీక్షిస్తూ ఉంటారు. మోహనాచార్యులు గారు ఆచరిస్తూ ఉంటారు. ఓం ప్రతత్ విష్ణుస్థపతే వీర్యాయ మృగో న భీమా గజరో గరిష్ఠ యస్యోదృశ విక్రమణేషు అధిక్షయంతి భువనాని విశ్వా. ఇమం మే గంగే యమునే సరస్వతి శతభిస్తోమకం సతుడాపరుష్ట్యా మరుద్గతే సుషోమయా. పాదము బ్రహ్మ కడిగిన పాదము బ్రహ్మము తానిని పాదము బ్రహ్మ కడిగిన పాదము బ్రహ్మము తానిని పాదము బ్రహ్మ కడిగిన పాదము చలగి వసుధ గొలిచిన నీ పాదము బలితల మోపిన పాదము చలగి వసుధ గొలిచిన నీ పాదము బలితల మోపిన పాదము గగనము తన్నిన పాదము తలక గగనము తన్నిన పాదము బలరిపుగాసిన పాదము బ్రహ్మ కడిగిన పాదము బ్రహ్మము తానిని పాదము బ్రహ్మ కడిగిన పాదము. గోవిందా గోవిందా గోవిందా. వరం అలంకృత్య ఓం అర్చత ప్రియమేధాసు వర్జన హరిచందపత్రికా ఉదపురన్న దుష్ణవనిదరా వరం అలంకృత్య హిరణ్యరూపస్య హిరణ్యసంద్రవమాన్నపాస్యేతు హిరణ్యవర్ణః హిరణ్యజాత్పర్యోనే నిషద్యా హిరణ్యజాతసత్యం నమస్మై సకలారాధనైస్వర్చితమస్తు. అథ మధుపర్క ప్రాసన. స్వామివారికి పాద ప్రక్షాళన జరిగింది. వర పూజ సమయంలో పాద ప్రక్షాళన గావించుకొని స్వామివారికి పెరుగు మరియు తేనె కలిపినటువంటి మిశ్రమాన్ని అర్చక స్వామి మధుపర్కాన్ని సమర్పిస్తుంటారు. ఓం దది మధు సంవృతం స్వర్ణపాత్రేణ దాజా పవిత్రద్వయం నిక్షిప్య మధువాతేతి మధు దధిగ్రావర్ణేతి దధి ఓం మధువాతారుదాజతే మధక్షరసింధవః మాతృయేన సంఘోషతి మధురన్న మధోషతి మధుమత్పాద్యవకం వ్రజః మధుచారస్తు నః మధుమాన్ నో వనస్పతి మధుమాగం సుసూర్యః దీర్ఘావో భవంతురః. ఓం మా దీర్ఘావో భవంతు నః. ఓం దరిద్రావన్నోకార సందుష్టో రస్యస్య వాదినః సురభినామకాకృత్ప్రణాయాగం జితారిషతాభ్యాం పవిత్రాభ్యాం అంగుష్టనామికాభ్యాం ప్రణవేన త్రిప్రదక్షిణమాలోడ్య అయంతే మధుపర్కో మధుపర్కో మధుపర్కః అయంతే మధుపర్కో మధుపర్కో మధుపర్కః అమృతో విస్తర నమసి ఇత్యపి పీత్వా యన్మధునో ఇతి మధుపర్కం సత్ప్రస్య యన్మధునో మధవ్యం పరమమన్నాద్యం వీర్యం తేనాహం మధునో మధవ్యేన పరమోన్నాన్నాద్యేన వీర్యేణ పరమోన్నాదో మధవ్యోసాని అయంతే మధుపర్కో మధుపర్కో మధుపర్కః. స్వామివారికి మధుపర్క ప్రార్థన జరిగింది. ఆ తర్వాత మొదలు చైర్మన్ దంపతులు, ఉత్సవ కమిటీ చైర్మన్ దంపతులు స్వామివారికి మధుపర్క వస్త్రాలు సమర్పిస్తారు. ఆ తర్వాత మిగతా తెచ్చినటువంటి భక్తులు సమర్పిస్తారు. లేదు, మీరు తెచ్చినటువంటి వస్త్రాలు అయ్యగారికి ఇవ్వండి, సమర్పిస్తారు. చిన్న పాట. గోవింద గోవిందయని కొలువరే గోవిందాయని కొలువరే గోవింద గోవిందయని కొలువరే గోవిందాయని కొలువరే హరి అచ్యుతాయని గోవింద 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 గోవిందయని కొలువరే గోవిందాయని కొలువరే హరి అచ్యుతాయని ఆడరే పురుషోత్తమాయని పొగడరే హరి అచ్యుతాయని ఆడరే పురుషోత్తమాయని పొగడరే పరమ పురుషాయని పలుకరే తిరువనయనుతును తలసరే జనులు పరమ పురుషాయని పలుకరే సిరివరయనుతును తలసరే జనులు గోవింద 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 గోవిందయని కొలువరే గోవిందాయని కొలువరే. అవాతిరతమృతాని విశ్వరుతేన మిత్ర వరుణా సచేతే ఇమం వస్త్రయుగ్మం తదంగా చరణం పవిత్రమితి గాం అర్చయేత్. పూర్వాచారం ప్రకారము కళ్యాణ మహోత్సవాన్ని జరిగితే గోదానం చేసిన తర్వాతనే మిగతా కార్యక్రమం చేయాలి. కాబట్టి గోవుని ఇక్కడ మనము ఒక ఒక్క రూపంలో ఆరాధన చేసుకుంటాము. అర్చక స్వామి ఇక్కడ ఆరాధిస్తుంటారు. ఆ ఒక్కను విడిచిపెట్టడం జరుగుతుంది, అంటే ఊరికి వదిలిపెట్టడం జరుగుతుంది ఆ ఒక్కను, అనగా ఆవుని. ఆ తర్వాతే కన్యాదాన ప్రక్రియ ప్రారంభమవుతుంది. గాం అర్చయేత్ చరణం పవిత్రం వితతం పురాణం ఏన భూతస్తరతి దుష్కృతానే తేన పవిత్రేణ శుద్ధేన భూతాది పాప్మానమరాతింతరే మాతా రుద్రాణామితి గాం విసృజేత్. మాతా రుద్రాణాం దుహితావసో నాకం సస్యాదిత్యానాం అమృతస్య నాభిః ప్రణోవోచ చికీషు చేజనాయామగామగానామతిమదిష్ట విపదోదకం తృణాయత్తో ఓం ఉత్సృజ. తదంగా కన్యాదానమహం కరిష్యే. ఇక్కడ గోవును దానం చేసిన తర్వాత కళ్యాణ మహోత్సవంలో ప్రక్రియ కన్యాదానం జరుగుతుంది. కన్యాదానాన్ని మన స్వామి ప్రణయ్ స్వామి దంపతులు కన్యాదానానికి సిద్ధంగా అండి. Minimum 500 maximum. కన్యాదానం జరుగుతుంది. మీ అందరి దగ్గర కూడా అర్చక స్వామి వస్తాడు. భక్తులు కొద్దిగా నిశ్శబ్దంగా ఉండాలి. కన్యాదానం సమయంలో మహాసంకల్పము అనే మంత్ర పఠనం జరుగుతుంది. ఈ యొక్క మహాసంకల్పాన్ని శ్రద్ధగా విన్నట్టయితేనే కన్యాదాన సంపూర్ణ ఫలితం లభిస్తుంది. మీ చేతులు వారి చేతిలో పెట్టండి, అవి మీరు పట్టుకోండి. ఆమె చేతిలో పెట్టండి, చేతిని మొత్తం పెట్టండి, మీరు వారి చేతిలో పెట్టండి. అట్లా మన అది మనం అడిగే ప్రశ్న. కృష్ణ కృష్ణ హరే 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 రామ హరే రామ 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 హరే హరే కృష్ణ కృష్ణ కృష్ణ. ధర్మమైనటువంటి సంపాదన ఎప్పుడైనా సరే భార్యాభర్తలు ఇద్దరు ఖర్చు పెట్టాలి. కాబట్టి ఇక్కడ కన్యాదానం జరుగుతుంది. కన్యాదాన సమయంలో మహాసంకల్పము అనే మంత్ర పఠనం జరుగుతుంది. కాబట్టి ఈ మహాసంకల్పాన్ని శ్రద్ధగా వింటూ కన్యాదాన మహోత్సవంలో పాల్గొనాలని అందరినీ కూడా కోరుతున్నాం. అర్చక స్వామి ఇక్కడ ముందుగా కూర్చున్నటువంటి దంపతుల చేత కన్యాదానాన్ని చేయిస్తాము. ఆ తర్వాత మీ అందరికి కూడా అవకాశం ఉంటుంది. భక్తులు తమకు తోచినటువంటి డబ్బును చేతపట్టుకోండి, తమ ఇష్టానుసారము కన్యాదానంలో సమర్పించండి. ఇప్పుడు మహాసంకల్ప అందరి దగ్గరికి అయ్యగారు వస్తారు, మీరెవ్వరు కూడా దయచేసి మధ్యలో లేవకండి. మహాసంకల్ప మంత్ర పఠనం జరుగుతుంది. మహాసంకల్ప వేంతలో కొంచెం చిన్నగా వెళ్తుంది. అందరితోటి ఇక్కడ ఇక్కడ కూర్చున్నటువంటి వాళ్ళతోటి ఒక 2 నిమిషాలు స్పేర్ చేసి మిగతా అందరూ ఒక్కొక్కరు ఇచ్చారు. ఓం అథానంద వీర్యస్య శ్రీమధాయనస్య అచింత్య పరమద చక్ర ప్రియమానస్య మహాజలోర్గమధ్యే పరిభ్రమమానానాం అనేక బ్రహ్మాండానామే సర్వ మహదహంకార పృథివ్యాపస్తేజో సప్తభిరామృతే అస్మిన్ మహతి బ్రహ్మాండ కరండల మండలే ఆదాన శక్తి శ్రీకూర్మవరాహ వైష్ణవ అనంత అష్టదిగ్గజోపరి ప్రతిష్ఠితస్య అతల వితల సుతల తలాతల రసాతల మహాతల పాతాల సప్తలోకానాం ఉపరితలే ప్రతిలోమేన భూలోక భువర్లోక సువర్లోక జనోలోక తపోలోక సత్యాది లోకానాం అధోభాగే మహానాలాయమాన పనిరాజరాజశేషస్య సహస్రవనమండలా మండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రతీకాష్ట దిగ్గస్తంభోస్తంభితే లోకాలోకచల వలయితే లవలేక్షురాసర్పిత దిక్షీర శుద్ధోదకర్ణే పరివృతే జంబో ప్లక్ష కుశక్లౌశాలశాలోల పుష్కరాంత సప్తద్వీపైర్ద్వీపితే అమరావతి యశోవతి అంభోవతి నైవతి శుద్ధవతి సామ్యవత్యకాంతరోద్యానకావతి ప్రభతి పుణ్యపత్తనై ప్రకాశితే ఇంద్రాగ్ని యమ నరిత వరుణ వాయు కుబేర ఈశాన్యాది అష్టదిక్పాలకైర్పాలితే జంబో ప్లక్ష కుశక్లౌశాలశార్మణ పుష్కరాంతద్వీపై పరివాసితే అమరావతి యశోవతి అంభోవతి నైవతి శుద్ధవతి సామ్యవతి గాంధర్యోద్యానకావతి ప్రభతి పుణ్యపత్తనై ప్రకాశితే లోకాలోకచలవలయితే అంగవంగ కళింగ కాశ్మీర రాంభోజ సౌవీర సౌరాష్ట్ర మహారాష్ట్ర మగధ మాళవ నేపాల కేరళ చోళ మాంసాల గోళ మలయాళ సింహల ద్రవిడ ద్రావిడ కర్ణాటక మరాఠ మహారాష్ట్ర పులేంద్రాంధ్ర హోన్నదశాన్నపోజ కుక్కురు కురు గాంధార విదర్భ విదేశ ఆఫ్రికా బర్బర కేశ కోదిత పంచనరి రాజ సురదేన దేవన కింకర కంకరాంత మాంద్ర మాధ్వగాచర యవన జాలాంధ్ర స్వారక్షేద సిద్ధ ప్రభతి వివిధ భాషా భూమి పాలై పాలితే గంగా గౌతమే నర్మదా యమునా సరస్వతి కృష్ణవేణి బహుదా భీమరదే తుంగభద్రా రేణుకా మాలా ప్రహారిణి కావేరీ కృతమాజాతాం ప్రపన్నే విశోకా కౌశికీ గండకే విచిత్రికా వశిష్ఠాధర్యోపాపహారిణే కుశోదదే వరుణే సరోజా పుణ్య ప్రణీతాలే పుణ్యనదీ ప్రవిత్రతే అయోధ్యా మధురా మాయా కాశీ కాంచీ అవంతికా పురీ ద్వారవత్యాది మహానగరాణామతిష్ఠితే విరాజితే ఇంద్రకశేరుతామ్రకవత్తినాగ సౌమ్యకాంధర్వచరణవర్ధ అంతిరవవర్షే అధిష్ఠితే ప్రత్యేకం సహస్రయోజన విస్తృతే ఆవృతే భారతకం పరుషులమృతురుద్రాత్మకరమణకమందహారచేతమాలానామకణమకండకమండితే దండకవింద్య చంపకవద్రేశో దేవదారుకారుణ్యాహుతే మహాసరోరోహకాలే పంచాశత్కోణ విస్తీర్ణ భూమండలే లక్షయోజన విస్తీర్ణ జంబూద్వీపే సుమేతో విశిత హేమకూట హిమాచలానాం హరివర్తకం పురుష పురుషోజ దక్షిణే సేతుబంధమలయాచలయోత్సగాత్రయోజనే కాశీ కురుక్షేత్ర గజామరాగా కాంచీ శ్రీరంగ వెంకటాచలాది పుణ్యక్షేత్రై గంగా గౌతమి సరయో నర్మదే పుణ్యనదే విరాజితే పార్థివ కల్ప కూర్మ కల్ప బ్రహ్మ కల్ప వరాహ కల్ప సావిత్ర కల్పానాం మధ్యే శ్రీ వేదవరాహ కల్పే స్వాజంబుకదార్భోషతౌత్తమ నామ సరైవత చాక్షుతో వైవస్వతరావర్ణదక్ష బ్రహ్మ రౌద్ర ధార్మ రౌచ మౌమ్యాది చతుర్దశ మన్వంతరేషు మధ్య సర్వే సప్తమే వైవస్వత మన్వంతరే మత్స్యకూర్మ వరాహ నారసింహ వామన భార్గవ రాఘవ కృష్ణ మౌర్తి కల్కి దశావతారే సమये బౌద్ధావతారే అష్టావింశత్తమే మహాయుగే సప్తదశ లక్షాష్టావింశతసహస్రపరవిదే కృతయుగే జాతే। द्वादशलक्षादशसहस्रपरिमिते त्रेतायुगे जाते अष्टलक्षाद्विंशतिसहस्रपरिमिते द्वापरयुगे जाते चतुर्लक्षाद्वात्रिंशत्सहस्रपरिमिते कलियुगे प्रथमे पादे युधिष्ठिर विक्रमार्क शालीवाहन विजयाभिनन्दन नागार्जुन षट्चक्रवर्ति ध्रुवीये शालीवाहन अस्मिन् वर्तमान युगः युगचान्द्रमानेन प्रभवादिषु संवत्सराणां मध्ये स्वस्तिस्त्रे विश्वावधो नाम संवत्सरे उत्तरादिने दशऋतौ माघमासे कृष्णपक्षे नवम्यां वासरावासरस्थौ శుభవాసర శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం విశేష విధిష్టాయామస్యాం విశ్వపతితౌ. అందరూ కూడా నమస్కారం చేసుకోవాలి, చెప్పాలి. మమ అనాధి అవిద్య వాసనయ అస్మిన్ సంసార చక్రే మహతి నానా యోనిషు జనిత్వా కేనాపి భాగ్యః విశేషేణ ఇదానీం మనుష్య జన్మ ప్రాప్తవత ఏతత్ జన్మ ప్రభృతి కృతానాం నవవిధానాం మహాపాతక ఉపపాతక ఆధీనాం సద్యః అపనోదన ద్వారా శ్రీమన్నారాయణ కైంకర్య రూపం కన్యాదానం అహం కరిష్యే. కన్యాదాన సమయే గోదాన భూదాన హిరణ్యదాన సాలగ్రామదానాని కరిష్యే. గవామంగేషు తిష్టంతే భువనాని చతుర్దశ యస్మాదస్యా ప్రదానేన అతస్యాంతిం ప్రయచ్చ మే. సాలగ్రామశిలాచక్రే భువనాని చతుర్దశ యస్మాదస్యా ప్రదానేన అతస్యాంతిం ప్రయచ్చ మే. సర్వదస్యా ప్రియా భూమి వరాహేన సముద్రత యస్మాదస్యా ప్రదానేన అతస్యాంతిం ప్రయచ్చ మే. హిరణ్యగర్భ గర్భస్థం హేమబీజం విభావసో అనంత పుణ్య ఫలదమదశాంతిం ప్రయచ్చ మే. ఏభిః గోదాన భూదాన హిరణ్యదాన సాలగ్రామదాన ప్రత్యామ్నాయం హిరణ్యదానం తుభ్యమిదం సంప్రదతే నమః. హిరణ్యగర్భస్తమవత్ప్రదాగ్రే భూతస్య దాత ప్రతిరేక ఆసీత్ తదా దాదా ప్రతివేద్యామతే మాం కస్మై దేవాయ హవిషా విధేమ. కన్యాదాన సంపూర్ణ శుభఫలావాప్తిరస్తు. తదంగా లోకాచారక్రమేణ లగ్నాష్టకాన్ని పఠిత్వా భాజా కీర్తన. భాజా సిఆర్పిఎఫ్. ఇస్కాన్ టెంపుల్ వారి ఆధ్వర్యంలో ఒక 2 నిమిషాలు భజన కార్యక్రమము దయచేసి 2 నిమిషాలు కేటాయించారు వారికి. అందరూ కూడా గట్టిగా చప్పట్లు కొడుతూ వారికి సహకరించాలి. హరే రామ హరే కృష్ణ ఇస్కాన్ టెంపుల్ నుంచి ఒక 2 నిమిషాలు భజన కార్యక్రమం తొందరగా. మళ్ళా కాన్సన్ట్రేషన్ పోతుంది. అంతే. ఫేస్బుక్లో లైవ్ వస్తుంది చెప్పు. Hare Krishna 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 Hare Hare, Hare Ram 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Ram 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 Hare Hare. Krishna Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare. Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare. Hare Krishna Govinda Govinda. జయ కేశవ భగవానికి, కేశవ భగవానికి. బాజా వాళ్ళు రెడీ ఉండండి, సావధానం అన్నప్పుడు గట్టి మీద వాయించండి. మైక్ ఇవ్వాలి. బాజా భజంత్రి సావధానం అన్నప్పుడు గట్టి మీద వాయించి మళ్ళీ ఆపండి. ఓం తదేవ లగ్నం సుదినం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాబలం నైవ బలం తదేవ లక్ష్మీ వరేంద్రియం స్మరామి సావధాన. विश्वक्सेन विभीषण प्रभृतिभिर्भक्ति सदा सेविता सायान्न भगवान् पुराण पुरुषः कुर्यात् सदा मङ्गलम्। భాగ్యానుసంధాయనే శోభాంగే విమలేశ్వరే విమలినే నారాయణే శ్రీ సతే పాయాన్నో భగవాన్ పురాణ పురుషః కుర్యాత్ సదా మంగళో. సింహాచలే మందిరే వైకుంఠే కనకాచలే యజగిరో నారాయణాఖ్యాచలే లోకాలోకమాచలే పుణ్యాచలే మాత్రజా పాయాన్నో భగవాన్ పురాణ పురుషః కుర్యాత్ సదా మంగళం. నిత్యం నిత్యమహోత్సవం మహోవిధం మాసాంగరమోత్సవం పాయాన్నో భగవాన్ పురాణ పురుషః కుర్యాత్ సదా మంగళం. రామో యాదవనాయకో బలసఖ శ్రీకృష్ణ కళ్యాణ్వయ లోకానాం పరిపాలనాయో దేవో దేవరక్షక పాయాన్నో భగవాన్ పురాణ పురుషః కుర్యాత్ సదా మంగళం. గమనే ప్రహ్లాద రుక్మాంగదో విశ్వసేన విభీషణశ్చ హనుమాన్ శ్రీవైనదేయాదయ ఏతేర్మాగమదోత్తమై పరిధితం సౌదోయమానోస్తగా పాయాన్నో భగవాన్ పురాణ పురుషః కుర్యాత్ సదా మంగళం. భరదేటార్యేతదా వైష్ణవే ఏతేర్మాగమదోత్తమైనం సంశోయమానోత్సగా పాయాన్నో భగవాన్ పురాణ పురుషః కుర్యాత్ సదా మంగళం. శ్రీమాంజరాత్రాగమ శాస్త్రాణామధికై సమస్తవరదే శ్రీ వైష్ణవే శాశ్వత ఏతేర్భాగవతోత్తమైనో హరి పాయాన్నో భగవాన్ పురాణ పురుషః కుర్యాత్ సదా మంగళం. సమస్త మంగళాలంకృత సకల కళ్యాణ లక్షణ లక్ష్మీ సమేతస్య శంఖచక్ర గదాధారస్య శ్రీవత్సరోత్తమ లక్ష్మీ మనోహర వక్షస్థలస్య ఇదివార ముహూర్త రత్నహోరాత్రేకాన నవాంశ ద్వాదశాంశ త్రింశాంశ త్రింశాంశనానాం నిరంతరమత్యంతనుకూల్యతా శుభాశోభన సర్వే గ్రహా శుభ ఏకాదశస్థాన ఫలదా ఫలదా సుప్రీతా సుప్రసన్న సుముహూర్తో భవంతు. అందరూ కూడా జీలకర్ర బెల్లాన్ని చూసి నమస్కరించుకోగలరు. గోవిందా గట్టిగా, బ్యాండ్ మీద గట్టిగా, బాజా గట్టిగా. బ్రహ్మణస్పతి శుభముహూర్తో అస్తు. బాగా కీర్తన, బాగా కీర్తన, కళ్యాణ వైభోగమే. శ్రద్ధలతో స్వామివారికి కన్యాదానం జరుపుకున్నాము. లగ్నాష్టకాలను పఠించాము. జీలకర్ర బెల్లాన్ని సుముహూర్తాన్ని కూడా జరుపుకున్నాము. ఇప్పుడు మంగళసూత్రాలకు పూజా కార్యక్రమము. మంగళసూత్రాలకు లక్ష్మీదేవిని ఆవాహనం చేసి అష్టోత్తరముతో కుంకుమార్చన జరుగుతుంది. ఆ తర్వాత స్వామివారు దేవేరులకు అమ్మవార్లకు మంగళసూత్ర ధారణ గావిస్తారు చెన్నకేశవ స్వామి వారు. కాబట్టి ఈ కుంకుమార్చనలో అందరూ కూడా నమస్కారం చేసుకుని మనసులో శ్రీ మహాలక్ష్మీ నమః, కుంకుమార్చన అయ్యేంత వరకు కూడా శ్రీ మహాలక్ష్మీ నమః అని మనసులో అమ్మవారిని ధ్యానం చేసుకుంటూ ఉంటే ఇక్కడ అర్చక స్వామి కుంకుమార్చన చేస్తూ ఉంటారు. ఓం మాంగళ్య దేవతాయై నమః. ఏతే గంధాక్షత పుష్పధూప దీపోత్తర్యాభరణాధలంకారాః సర్వోపచారాన్ సమర్పయామి. మాంగళ్య దేవతాయై నమః. ధ్యానం సమర్పయామి. ఓం ప్రకృతిం వికృతిం విద్యాం సర్వభూతహితప్రదాం శ్రద్ధాం విభూతిం సురభిం నమామి పరమాత్మికాం. వాచం పద్మాలజాం పద్మాం శుచిం స్వాహాం సుధాం సుధాం కన్యాం హిరణ్మయీం లక్ష్మీం నిత్యపుష్టాం విభావరీం అతిరిత్తరిదంతీర్థాం వసుధాం వసుధారిణీం నమామి కమలాకాంతాం క్షమాం క్షీరోదసంభవాం అనుగ్రహపరాం బుద్ధిం అనగాం హరివల్లభాం అశోకామృతాం దీప్తాం లోకశోక వినాశినీం నమామి ధర్మ నిలయాం కరుణాం లోకమాతరో పద్మప్రియాం పద్మహస్తాం పద్మాక్షీం పద్మసుందరీం పద్మోద్భవాం పద్మముఖీం పద్మనాభ ప్రియం రమాం పద్మమాలాధరాం దేవీం పద్మినీం పద్మగంధినీం పుణ్యగంధాం సుప్రసన్నాం ప్రసాదాభిముఖీం ప్రభాం నమామి చంద్రవదనాం చంద్రాం చంద్రసహోదరీం చతుర్భుజాం చంద్రరూపాం ఇందిరాం ఇందుశీతలాం ఆహ్లాదజననీం పుష్టిం శివాం శివకరీం సదీం విమలాం విశ్వజననీం తుష్టిం దారిద్ర్యనాశినీం ప్రీతిపుష్కరణీం శాంతాం శుక్లమాల్యాం సృజాం భాస్కరీం బిల్వనిలయాం వరారోహాం యశస్వినీం వసుంధరాముదారాంగాం హరిణీం హేమమాలినీం ధనధాన్యకరీం సిద్ధిం శ్రేణసౌమ్యా శుభప్రదాం విభవేష్మగతానందాం వరలక్ష్మీ వసుప్రదాం శుభామిరణ్యప్రాకారాం సముద్రతనయాం జయాం నమామి మంగళాం దేవీం విష్ణువక్షస్థలస్థితాం విష్ణుపత్నీం ప్రసన్నాక్షీం నారాయణ సమాశ్రితాం దారిద్ర్యధ్వంసనీం దేవీం సర్వోభద్రపవారిణీం నవదుర్గా మహాకాళీం బ్రహ్మ విష్ణు శివాత్మికాం త్రికాలజ్ఞాన సంపన్నాం నమామి భువనేశ్వరీం లక్ష్మీం క్షీరసముద్రరాజతనయాం శ్రీరంగధామేశ్వరీం కాశీర్భూత సమస్తదేవనితాం లోకైకదీపాం పురాం శ్రీమన్మంతకటాక్షలబ్ధ బ్రహ్మేంద్ర గంగాధరాం త్వాం త్రైలోక్యకుటుంబినీం సరిసుతాం వందే ముకుంద ప్రియాం మాతర్నమామి కమలే కమలాయతాక్షే శ్రీ విష్ణుభృత్ విశ్వమాత క్షీరోదదే కమలకోమల గర్భగౌరీ లక్ష్మీ ససీద సతతం నమతాం శరణ్యే. హిరణ్యవరుణాం హరిణీం సువర్ణరథదస్రజాం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మమామహ తామామహ జాతవేదో లక్ష్మీమనవగామినీం యస్మాం హిరణ్యం విందేయం గావశ్వం పురుషాణహం అశ్వపూర్ణమామృతవద్యామతిరాజ ప్రబోధినీం శ్రియం దేవీం మహ్వయే శ్రీమాదేవీ విశతాం కామోహిరణ్య ప్రాకారమాతాం దురంతీం దృప్తాం తర్పయంతి పద్మే స్థితాం పద్మవర్ణాం తామియోపక్వయే స్త్రియౌ సాధరంతీం శ్రియం లోకే దేవదుష్టాముదారాం తాం పద్మినీం శరణమహం ప్రవద్యే లక్ష్మీర్మేణస్య ధాం త్వాం వృణే. వర్ణే తపసో విజాతో వనస్పతిः సవృక్షోద బిల్వः మాయాంతరాజాచ్చ బాహ్యా లక్ష్మీ త్వాం దేవతः కీర్తిష్టమరిణాసः ప్రాతర్భూతోऽస్మినాశ్రేऽస్మిन् కీర్తిమద్భిం దదాతు మే లక్ష్మీర్నాశయామ్యహం అభోతమసమృద్ధిం చ సర్వాన్నిన్నత మే గృహాత్ తద్వారాం దురాదర్శాం నిత్యముష్టాం కరీషిణీ ఈశ్వరీ సర్వభూతానాం తామియోపక్వయే శ్రియం కామమా. गोधां रूपमन्यस्य महिश्रे श्रियतां विदः प्रियं वासज मे कुले मातरं पद्ममालिनी देवीं मातरं प्रियं वासज मे कुले सूर्या हिरण्मयीं लक्ष्मीं जातवेदो ममाव चन्द्रामयीं लक्ष्मीं जातवेदो ममावः जातवेदो लक्ष्मी परमगामिनी पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षे विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। महादेव्ये च विद्महे विष्णुपत्नी च धीमहि माङ्गल्यदेवतायै नमः। सर्वोपचारान् अक्षतान् समर्पयामि नमस्करोमि। बाजा कीर्तन। అందరూ కూడా మంగళ సూత్రాలని నమస్కరించగలరు. ఫోటోలు పెట్టా. బాగా బాగా. తలంబాలు వేసేటప్పుడు ఫోటోలు. కట్నాలు సమర్పించే వాళ్ళు ఎవరైనా ఉంటే ఆలయ ఈవో శివరుద్రప్ప గారు అక్కడ ఆంజనేయ స్వామి గుడి దగ్గర కట్నాలు రాస్తూ ఉన్నారు. దయచేసి శివరుద్రప్ప గారు ఆలయ ఈవో వారికి కట్నాలు సమర్పించి మీ పేరును నమోదు చేసుకోగలరు. అలాగే ఇప్పుడు తలంబ్రాల మహోత్సవం జరుగుతుంది. ఎవరైనా తలంబ్రాలు ఇంకెవరైనా తెచ్చిన వాళ్ళంటే దయచేసి ముందుకు ఇవ్వాలి తలంబ్రాలు. అమ్మా. ప్రజాపతిశ్రయామ్యశః ఎక్కడ. కళ్యాణానికి బ్రహ్మసూత్రం బధ్నియేత. బాజా బాజా చప్పుడు. యౌవనానికి బ్రహ్మగ్రంథిం బధ్నియేత. గోవింద శివకేశవ భగవాన్ కీ స్వామివారికి బ్రహ్మముడి, ఆ తర్వాత దంపతులు ఒడిబియ్యం సమర్పిస్తారు. ఆ తర్వాత మంగళ హారతి, అన్నప్రసాద వితరణ ఉంటుంది. కాబట్టి ప్రతి ఒక్కరు కూడా అన్నదాన కార్యక్రమంలో అన్నప్రసాదాన్ని స్వీకరించి వెళ్ళాలని కోరుతున్నాము. ఒడిబియ్యము ముందుగా ఆలయ కమిటీ సభ్యులు సమర్పించిన తర్వాత ఇంకెవరైనా తెచ్చిన వాళ్ళు ఉంటే ఒక్కొక్కరిలాగా వచ్చి సమర్పించుకోగలరు. ఒడిబియ్యం పైకి ఎవరు రాకూడదు. ముందుగా ఒడిబియ్యం పోసిన తర్వాత వీళ్ళు దిగిన తర్వాత మిగతా వాళ్ళు రండి పైకి. మొత్తం లైవ్ వేసారు, మొత్తం లైవ్. మొదలు ఆలయ చైర్మన్ దంపతులు ఒడిబియ్యం సమర్పించిన తర్వాత మిగతా వాళ్ళు వచ్చిన వాళ్ళు ఒడిబియ్యాన్ని ఒక్కొక్కరిలాగా వచ్చి సమర్పించాలి. ఒడిబియ్యం సమర్పించాలి ఆలయ కమిటీ సభ్యులు. ఆ తర్వాత అర్చక స్వాములు ఆరోగ్యకులు సిద్ధం చేసుకోండి. शादी तो अच्छा हो रहा है। దంపతులు ఒకసారి కూర్చోవాలి. కూర్చున్న దంపతులు ఆశీర్వచనం. మోహన మోహన దంపతులకు ఆశీర్వచనం. ముగ్గురు అమ్మవారు కూడా రండి, అమ్మవారు కూడా. ఛాన్స్ ఇస్తే మేమే ఇస్తాం. Hare Rama Hare Rama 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 Hare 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 Krishna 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 Hare Hare.